ই ভিডিও যারা দেখরা, সবরে আমার তরফ থাকি আসসালামু আলাইকুম। আজকে ই ভিডিওত আমি আপনাইনতর লগে আফগানিস্তানর বিষয়ে সংক্ষেপে কিছু মাত শেয়ার করমু। আফগানিস্তানর আসল নাম বা সরকারি নাম অইলো ইসলামী জামহুরিয়া আফগানিস্তান। আফগানিস্তানর মোট জনসংখ্যা অইলো 3 কোটি 55 লাখ। আফগানিস্তানর নাম যখন আমরার মাথাত আয়, তখন গরিব, অসহায়, যুদ্ধে বাধানো একটা দেশ হিসাবে আমরার মনো অয়। দেশর 99% মানুষ মুসলিম, বাকি 1%ও 1 লাখ হিন্দু আর শিখও আছইন। আফগানিস্তানো নিজর দেশো সরকার থাকা সত্ত্বেও আমেরিকার কবজাত। দুনিয়ার সব থাকি বড় দুইটা সুপার পাওয়ার ধ্বংস কররা ই দেশ বাস্তবে সবে গরিব দেশ হিসাবে জানে। আফগানিস্তানর রাজধানী কাবুল শহর। কাবুল শহরো 40 লাখর বেশি মানুষ বসবাস করইন। কাবুল শহর আফগানিস্তানর মাঝে সব থাকি বড় শহর, আর সব থাকি বেশি মানুষ অউ শহরো বসবাস করইন। 35%র বেশি মানষে পাশতো ভাষায় মাতইন, আর বাকি 50% মানষে দরি ভাষায়, বাকি সবে উজবেক, তুর্কমানি, নুরুস্তানি, বেলুচিস্তানি ভাষায় মাতইন। দেশর বউত মানষে উর্দু বুঝইন ও মাততা পারইন। আফগানিস্তানো বিয়া করার লাগি ফুয়াইন্তর বয়স 18 বছর আর ফুড়িন্তর বয়স 16 বছর অওয়া জরুরি। ক্রিকেট আর ফুটবল ই দেশর বহুত জনপ্রিয় খেলা। কাবুলি পোলাও ই দেশর জনপ্রিয় খানি। গুলেলালা ই দেশর রাষ্ট্রীয় ফুল। বরফানি চিতা ই দেশর রাষ্ট্রীয় পশু। গোল্ডেন ইগল ই দেশর রাষ্ট্রীয় পাখি। জুম্মার দিন আফগানিস্তানর সব কারবার বন্ধ থাকে, কারণ জুম্মার দিন ই দেশ বন্ধর দিন থাকে। তো আজকে আপনাইনতর লগে আফগানিস্তানর বিষয়ে কিছু সংক্ষেপে মাত শেয়ার করলাম। তো আমার channel like, share and subscribe করিয়া রাখবা। আগামীতে আরো আরো ভিডিও পাইবার লাগি এবং নোটিফিকেশন পাইবার লাগি সাবস্ক্রাইব করিয়া পাশে বেল বাটনও ক্লিক করিয়া রাখবা। তো দেখা অইবো আপনাইনতর লগে পরবর্তী কোনো ভিডিওত। ততক্ষণ পর্যন্ত আপনাইনতরে আসসালামু আলাইকুম।